เล่ามาเนาะ เพราะว่าตั้งแต่ก่อนก็ที่หลวงพี่เคยแนะนำผม ก็รายละเอียดทั้งนั้นทั้งนี้ เฮาก็ยังบ่ทันเข้าใจดี แต่พออาจารย์วิเชียรเพิ่นมาได้เปิดอธิบาย ก็มีความรู้สึกว่า โอ้ ไอ้สิ่งที่ผ่านๆ มา อย่าง มันก็ ผมก็ฮู้กับหลวงพี่มานี่ ที่หลวงพี่บอกผมมานี่ มันก็ตั้งหลายปีแล้ว ก่อนพี่โฟอีก ก่อนหลวงพี่จะไปบวชอีก ผมก็บอกว่า ผมก็บ่อยากเชื่อ ผมก็บ่อยากเก็ต มันบ่เข้าใจ แต่ว่ามาพอฟังอาจารย์วิเชียรเพิ่นเว้านี่ มันจะค่อย เฮาก็เสียดายเวลาที่มันล่วงเลยมาแล้ว ทรัพย์สินเฮามันเสียไปทางอื่นหลาย แต่ว่าเฮาก็จะมาเอาคืนอยู่นี่ล่ะบาดนี้ อาจารย์ ผมก็จะมาเอาคืนอยู่นี่ล่ะ ผมเห็นแล้ว ตัวผมจะเอานี่ อยู่นำอาจารย์นี่ล่ะ อยู่นำอาจารย์วิเชียร อยู่นำหลวงพี่นี่ล่ะ แล้วก็เพิ่นกับผมเหมือนกับดวงจะเหมือนกันเด้อ